ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ހިތާމަވެރި ޚަބަރަކީ، އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކު، އާދެ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ބާނީއެއް ކަމުގައިވި ބޭފުޅާ، މި ފަނާކުރަނިވި ދުނިޔެ ދޫކޮށް، ދެމިހުރުމުގެ ޢާލަމަށް ދިޔަ ހިތާމަވެރި ޚަބަރު. އާދެ، ދަންނަވަންތޯ، އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކަކީ ރާއްޖޭގެ ފަތުރުވެރިކަން މިއަދު ދެކެމުންދާ އިންޤިލާބުގެ ފަހަތުގަ ހުންނެވި ބާނީ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ލޭނާރު ކަމުގައިވާ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅު ކަމުގައިވި ފަތުރުވެރިކަން އެހިސާބަށް ގެނެސްދިނީ އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކުފާނު ފަދަ ހިތްވަރުގަދަ ބޭފުޅުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ޝައްކެއްވެސް ނެތްގޮތުގަ މިކަމުގެ ހަގީގަތް ދައްކުވާދޭ އެއް ކަމަކީ، ރާއްޖެއަށް ފަތުރުވެރިކަމުގެ ސަބަބުން ލިބޭ އާމްދަނީ އިނގޭތޯ. ދަންނަވަންތޯ، މިއަދު ރާއްޖޭގެ ޖީޑީޕީގެ 60% ހިއްސާ ކުރަނީ ފަތުރުވެރިކަމުން. ރާއްޖޭގަ މިވަގުތު 183 ރިސޯޓެއް އޮތްއިރު، މި ރިސޯޓްތަކުން އަހަރެއްގެ މައްޗަށް ޖުމްލަކޮށް 4.5 ބިލިއަން ޑޮލަރު ރާއްޖެއަށް ލިބިގެންދޭ. މީ ނޫންތޯ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިޤްތިޞާދަށް ދިރުން ގެނުވާ އާމްދަނީއަކީ؟ ރާއްޖޭގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅަށް ފަތުރުވެރިކަން ވެގެންދަނީ މީ ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް އާމްދަނީ އިތުރުވެގެންދާތީ. އަދި ކިއެއްތަ، ރަށު ފަތުރުވެރިކަމަށް ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު. އެހެނީ، މާފުށި ފަދަ ރަށްރަށުގަ ދިރިއުޅުމުގެ ފެންވަރު މަތިވާން މެދުވެރި ސަބަބަކަށް ފަތުރުވެރިކަން ވަނީ ވެފަ. އެގޮތުން މިހާރުވެސް މާފުށީގަ 80 ވަރަކަށް ހޮޓަލާ ގެސްޓް ހައުސް ހުރިއިރު، އެރަށަށް އަހަރެއްގެ މައްޗަށް 135,000 ޑޮލަރު ލިބޭ ކަމަށް ދައްކާ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފަ ވަނީ އޭގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބޭ އާމްދަނީގެ ސަބަބުންނޭ. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދަށް ބޭރު ފައިސާ ވައްދާ ދޮރަކީ ވެސް ފަތުރުވެރިކަން. ރާއްޖޭގެ އިޤްތިޞާދަކީ އިމްޕޯޓް މުދަލަށް ބަރޯސާވާ އިޤްތިޞާދަކަށް ވުމުން އަޅުގަނޑުމެން މިއަދު މިވަނީ ޑޮލަރަށް ޖެހިފަ. އާދެ، މި ޑޮލަރު އަޅުގަނޑުމެން ހޯދަނީ، ލިބިގަންނަނީ ވެސް ފަތުރުވެރިކަމުގެ ސިނާއަތުން. ދަންނަވަންތޯ، އިމްޕޯޓް މުދަލުގެ 90%އަށް އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހެނީ ޑޮލަރު. އެހެންކަމުން މި ޑޮލަރު ހޯދުމަށް އަޅުގަނޑުމެން ފަތުރުވެރިކަމަށް ބަރޯސާވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޭގެ މައްޗަށް ބަރޯސާވާން އެބަ ޖެހޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ގައުމު ބައިނަލްއަޤްވާމީ ގޮތުން ކުރާ ވުނަތަކުގަ ނުވަތަ އިންވެސްޓްމަންޓްތަކުގަ ނޫންނަމަ ބައިނަލްއަޤްވާމީ ލޯންތައް ދެއްކުމުގަ ވެސް ޑޮލަރު ފައިސާ ބޭނުން އެބަވޭ. މި ޑޮލަރު އަޅުގަނޑުމެންނަށް ލިބެން އޮތީ ފަތުރުވެރިކަން މެދުވެރިކޮށް ކަމަށް ވާތީވެ އަޅުގަނޑު މި ދަންނަވާނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ތި އެންމެ ބޭފުޅުން ވެސް ހަނދާން ހުންނަވާނެ. ކޮވިޑް 19ގެ ޢާލަމީ ވަބާގަ ދިވެހި އިޤްތިޞާދަށް އެ ލިބުނު ހީނަރުކަން. ދިވެހި އިޤްތިޞާދަށް އެ ލިބުނު ހީނަރުކަމުން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު. ދަންނަވަންތޯ، 2019 ވަނަ އަހަރުން 2020 ވަނަ އަހަރާ ހަމައަށް އައިއިރު، ފަތުރުވެރިން ޒިޔާރަތް ކުރާ އިންސައްތަ 66%އަށް ދަށްވެގެން ދިޔަ. ނަތީޖާއެއްގެ ގޮތުން ރާއްޖޭގެ އިޤްތިޞާދުގެ ޖީޑީޕީއަށް 33%ގެ ގެއްލުމެއް ލިބިގެން ދިޔަ. މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ދަލީލު ކޮށްދެނީ ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފާކަން. ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމުގެ މައްޗަށް ބަރޯސާވެފާކަން. ރާއްޖޭގެ އިޤްތިޞާދުގެ އެތައް އެތައް ވަޒީފާތަކެއް މި ސިނާއަތުން ލިބެން އޮތުމުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދަނީ، މި ސިނާއަތާ ނުލާ މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދަކަށް ނުހުރެވޭނެކަން. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފަ ވަނީ، އެއާ ނުލާ، ފަތުރުވެރިކަމާ ނުލާ އަޅުގަނޑުމެން ހޭދަކުރި ހިތާމަވެރި ދުވަސްތަކުން އަޅުގަނޑުމެންނަށް ލިއްބައިދިން ފިލާވަޅުތަކުން. އާދެ، ރާއްޖޭގެ ވަޒީފާގެ މާހައުލަށް ބަލާލި ކަމުގަ ވިޔަސް ފެނިގެން ދަނީ ފަތުރުވެރިކަމާ ރާއްޖޭގެ އިޤްތިޞާދާ ގުޅި ލާމެހިފައިވާ މިންވަރު. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއް ފަދައިން މަތީ ތައުލީމު ހާސިލްކުރުމުގެ ނަސީބު ލިބިފާ ނުވާ ކުދިންނަށް ވެސް އިތުރަށް މި ދާއިރާގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު މިއަދު ފަހިވެފަ އެބަ އިނގޭތޯ. ރޫމް ބޯއެއްގެ ނުވަތަ ވެއިޓަރެއްގެ މަސައްކަތުން ފަށައިގަންނަ އެ ކުދިންނަށް މާދަމާ އެ ރިސޯޓްތަކުގެ މެނޭޖަރުންނަށް ވުމުގެ ފުރުސަތު މިއަދު އެބަ ފަހިވެގެންދޭ. އާދެ، މިފަދަ ވަޒީފާގެ ފުރުސަތުތައް މިއަދު ލިބެން އޮތުމުން އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ތެރެއިން އަތްތެރި މަސައްކަތް ކުރާ މީހުންނަށް އެ މަސައްކަތް ދައްކާލާ ނޫނަމަ އެ މަސައްކަތްތައް ވިއްކުމުގެ ފުރުސަތު ފަހިވެގެން ދަނީ ވެސް ފަތުރުވެރިކަން މެދުވެރިކޮށް. އެހެނީ، ތަޒްކާރުގެ ގޮތުގަ ހަދާފާ ހުންނަ، ލިޔެލާ ޖަހާފާ ހުންނަ ގުޅިތައް ކަމުގަ ވިޔަސް، ނޫނަމަ ރޯނު ވަށާފާ ހުންނަ ރޯނު ކަމުގަ ވިޔަސް، ވިއްކުމުގެ ފުރުސަތު ފަހިކޮށްދެނީ ފަތުރުވެރިކަމުގެ ސިނާއަތް މެދުވެރިކޮށް. މިހެންވެ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ނިންމާލުމުގެ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ޝައްކެއްވެސް ނެތް ހަގީގަތަކީ، ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފާކަން. މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ދެކެމުން މިދާ ރަން ޒަމާން މިގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ފަތުރުވެރިކަން ކުރިއަރުވަން އެބަ ޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފަތުރުވެރިކަމުގެ މައްޗަށް ބިނާވެފާވާކަން ދެނެގަނެ، މި އިޤްތިޞާދު ބިނާވަނީ، ފަތުރުވެރިކަމުގެ މައްޗަށް ބިނާވަނީ ކިހާ ވަރަކަށްކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފާ ވަނީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އާމްދަނީގެ ސަބަބުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޭރު ފައިސާ ލިބިގެންދާތީ، އަދި ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެންދާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.